ถ้าเฮารักษามามื้อนี้ เฮาก็สะท้อนมาเป็นบทธรรม คติธรรม สอนเจ้าของเรื่องน้ำใจ บัดนี้สำคัญนะ น้ำใจ มีจิตใจเอื้อเฟื้อ มีจิตใจเมตตา อย่าจมอยู่กับความรังเกียจ โกรธชังกัน มันบ่เกิดประโยชน์อะนะ มันสิเป็นไฟเผาลนกายจิตเฮาเองน่ะนะ มันบ่ไปเผาลนผู้อื่นเด้ บางเทื่อเฮาเกลียด เฮาโกรธ เฮาชังเขานี่ ผู้เฮาโกรธ เฮาเกลียด เฮาชัง เขาบ่ฮู้จักว่าเฮาโกรธ เฮาเกลียด เฮาชังเขาซ้ำ คันถ้าเฮาสิเกิดมาเพื่อโกรธ เพื่อเกลียด เพื่อชังกัน เฮาก็สิจมอยู่กับความทุกข์ ความเศร้าหมอง ใจห่อเหี่ยวอยู่จั่งซั้นติ มันสิมีประโยชน์อิหยังล่ะ ชีวิตน้อยๆ ของเฮานี่ อยู่ให้มีความสุขไปแต่ละมื้อ หายใจเข้า หายใจออก มีความสุข เบิ่งใจเจ้าของ แนวใดมันปรากฏขึ้นให้เกิดความเดือดร้อนเป็นทุกข์ ก็รีบสลัดออก ฮู้เหตุของความเดือดร้อน อย่าให้มันเผาลนกายจิตเฮา อ้าว เว้าให้คิด